అందరూ ఏం చేస్తున్నారు? నేను ఈరోజు మీకు ఒక మంచి వీడియో చెప్పేస్తున్నాను. ఇది మనకు చాలా ఇన్ఫర్మేటివ్, చాలా యూస్ఫుల్ అయిన వీడియో. ఇది ఏంటంటే మనం ఇప్పుడు చాలా పెద్ద ప్రాబ్లంతో సఫర్ అవుతున్నాం కదా. అది ఏంటి? కరోనా వైరస్. ఈ కోవిడ్-19 అనేది చాలా పెద్దదైపోయింది ఫ్రెండ్స్. చాలా త్వరగా స్ప్రెడ్ అయిపోతుంది. ఇప్పుడు మన ఇక్కడ సిచ్యువేషన్స్ చూస్తుంటే చాలా దారుణంగా అయిపోతుంది రోజు రోజుకి. చూసారు కదా, లాక్డౌన్ చేసేసారు మొత్తం అన్ని సిటీస్ అన్నీ కూడా. సో మనం గవర్నమెంట్ చెప్పేది ఫాలో అవ్వి సేఫ్గా ఉంటూ ఇంట్లోనే ఉంటూ మనం దాన్ని స్ప్రెడ్ అవ్వకుండా మనం చాలా జాగ్రత్తగా ఉండాలి. మనం ఇంకా దీనివల్ల మనకి ఏంటంటే మనకి క్యూర్ అనేది లేదు, కానీ దీనివల్ల మనం ప్రికాషన్స్ అనేవి చాలా తీసుకోవాలి. ప్రికాషన్స్ అనేవి తీసుకుంటే ఇది మన దగ్గరకు కూడా రాదనమాట. మనం ఆ ప్రికాషన్స్ అనేవి ఫస్ట్ మనం ఇంట్లోంచి బయటికి కదలకూడదు, ఇంట్లోనే ఉండాలి. చూసారు కదా, అందరు ఎంప్లాయీస్ ఎవ్రీవన్ అందరికీ మనకి హాలిడేస్ ఇచ్చేసారు. పిల్లలకి అంటే చిల్డ్రన్ అందరికీ కూడా స్కూల్స్ హాలిడేస్ ఇచ్చేసారు. ఇంకా కంపెనీస్ అన్ని, ఇంకా మాల్స్, ఇంకా అన్నీ కూడా స్టాప్ చేసేసారు అన్నమాట. అన్నీ కూడా క్లోజ్ చేసేసారు. ఇప్పుడు అంటే క్రౌడీ ప్లేసెస్లో తిరగకూడదు, ఇంకా మనం హైజీనిక్గా ఉండాలి. తరచుగా హ్యాండ్ వాష్ చేసుకుంటూ, హ్యాండ్ శానిటైజర్స్ యూజ్ చేస్తూ, బయట తిరగకుండా ఇంట్లోనే ఉంటూ అండ్ మనం చాలా జాగ్రత్తగా ఉండాలని చెప్పి గవర్నమెంట్ చాలా స్ట్రిక్ట్గా చెప్తుంది. చాలా స్ట్రిక్ట్ రూల్స్ ఫాలో చేయమని చెప్తుంది. సో మనం ఇప్పుడు ఈ వీడియోలోకి వెళ్ళిపోదాం. వీడియో ఏంటంటే, ఈరోజు నేను మనం ఈ వైరస్ అనేది మన బాడీలోకి స్ప్రెడ్ అవ్వకుండా ఎలాంటి జాగ్రత్తలు తీసుకోవాలి, ఎలాంటి ఫుడ్స్ ఇంటేక్, మనం ఇలాంటి ఫుడ్స్ తీసుకుంటే మనకి ఈ వైరస్ అనేది బాడీలోకి స్ప్రెడ్ అవ్వకుండా ఫైట్ చేస్తుంది. ఓకేనా? మనం తీసుకోవాల్సిన ఫుడ్స్ ఏంటంటే, ఫ్రూట్స్లో సి విటమిన్ ఫ్రూట్స్ ఎక్కువ తీసుకోవాలి. లైక్ సిట్రస్, లైక్ ఆరెంజ్, గోవా, కివి, పైనాపిల్, పపాయ అండ్ టమాటోస్, గోవా, ఇలాంటి ఫ్రూట్స్ అన్నీ మనం బాడీలోకి తీసుకోవాలి. రెగ్యులర్ డైట్లో యాడ్ చేసుకోవాలి. ఇంకా మన వెజిటేబుల్స్లోకి వెళ్ళిపోతే, వెజిటేబుల్స్ అనేవి ఇప్పుడు నాన్ వెజ్ అనేది చాలా చాలా తగ్గించాయి ఫ్రెండ్స్. చికెన్ ఇవన్నీ ఇలాంటివన్నీ ఇప్పుడు తీసుకోకుండా మంచి గ్రీన్ వెజిటేబుల్స్ ఇవే తీసుకోవాలి మనం. సో ఇవి ఏంటంటే, ఫస్ట్ ఇమ్యూనిటీ పెంచేవి ఎక్కువ తీసుకోవాలి. అవి ఏంటంటే సంథింగ్ లైక్ క్యారెట్, బీట్రూట్, స్పినాచ్, బ్రోకలీ, పాలక్, ఎగ్ ప్లాంట్ అండ్ బ్రింజాల్, క్యాప్సికమ్, బెల్ పెప్పర్, ఇలాంటివన్నీ మనం బాడీలోకి తీసుకుంటూ ఉండాలి. రెగ్యులర్గా మన డైట్లో యాడ్ చేసుకుంటూ ఉండాలి. అండ్ నెక్స్ట్ వచ్చి మన బాడీలోకి మనం ఈ ఫ్రూట్స్తో పాటు వెజిటేబుల్స్తో పాటు నట్స్ కూడా తీసుకోవాలి. ఈ సోక్డ్ ఆల్మండ్స్ ఒక నైట్ నానబెట్టేసి నెక్స్ట్ మనం అవి ఒక 5 to 6 ఆల్మండ్స్ ఈచ్ తీసుకున్నామంటే ఇది కూడా బాగా హెల్ప్ఫుల్ అవుతుంది. వాల్నట్స్ కూడా తీసుకోవాలి. అండ్ నెక్స్ట్ లిక్విడ్స్ అనేవి చూడండి, గ్రీన్ టీ, లెమన్ టీ, జింజర్ టీ, ఇంకా టర్మరిక్ టీ, అలాంటి టీస్ అనేవి మనం తీసుకోవచ్చు. అండ్ నెక్స్ట్ లిక్విడ్స్లో అయితే వాటర్ అనేది ఎక్కువ ఇంటేక్ తీసుకోవాలి. ఈ వాటర్ అనేది మన బాడీలోకి డైలీ 3 to 3.5 లీటర్స్ వరకు మనం తీసుకోవచ్చు. ఈ వాటర్ అనేది ఎలాంటి ఫామ్లో అయినా తీసుకోవచ్చు. లైక్ బటర్ మిల్క్, ఫ్రూట్ జ్యూసెస్, కోకోనట్ వాటర్. ఇలా వాటర్ కూడా బాయిల్డ్ వాటర్ తీసుకోండి. కొంచెం బాయిల్డ్ వాటర్స్ తీసుకుంటూ హైజీనిక్ మెయింటైన్ చేయండి. అండ్ నెక్స్ట్ ఏంటంటే, మన బాడీ అనేది డీహైడ్రేషన్ అయిపోకుండా హైడ్రేటెడ్గా ఉండాలి. రెసిస్టెన్స్ పవర్ పెంచుకోవాలి మనం, ఓకేనా, ఈ టైంలో. అండ్ నెక్స్ట్ ఇంకొకటి ఏంటంటే, మనం ప్రతిదీ హోమ్ మేడ్ తీసుకోవాలి.
అంటే హోమ్ మేడ్ ఫుడ్స్, హోమ్ మేడ్ జ్యూస్, హోమ్ మేడ్ లంచ్, హోమ్ మేడ్ బ్రేక్ఫాస్ట్, హోమ్ మేడ్ డిన్నర్, ప్రతిదీ హోమ్ మేడ్ ఇంట్లోనే ఉంటాం కాబట్టి మనం హోమ్ మేడ్ తీసుకోవడానికి మనకి చాలా టైం ఉంటుంది. ఇంట్లో మనం ప్రిపేర్ చేసుకొని మనం హోమ్ మేడ్ ఫుడ్స్ అనేవి తీసుకోవాలి. ముఖ్యంగా డోంట్ బ్రింగ్ ఎనీ ఫుడ్ ఫ్రమ్ అవుట్ సైడ్ అనమాట. అవుట్ సైడ్ ఫుడ్ అనేది అస్సలు తినొద్దు, ప్యాక్డ్ ఫుడ్స్ అస్సలు తినొద్దు. ఎవ్రీథింగ్ ఇస్ ఫ్రెష్లీ హోమ్ మేడ్ తీసుకోండి ఫ్రెండ్స్. సో ఈ వీడియో అనేది మీకు చాలా యూస్ఫుల్ అయ్యింది అనుకుంటున్నాను. ఇది చాలా ఇన్ఫర్మేటివ్గా ఉంటే ఒక లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. మీరైతే ఇవన్నీ ఫాలో అవ్వండి ఫ్రెండ్స్. ఇవి చాలామందికి తెలిసిన నేను ఇవన్నీ పాటిస్తున్నాను. మీకు కూడా ఇవి యూస్ఫుల్ అవుతాయి ఏమో, కొంచెం ఇన్ఫర్మేటివ్గా ఉంటే మీరు కూడా ఇవి యూజ్ చేయండి. ఇవన్నీ పాటించండి. ఈ రూల్స్ అన్నీ ఫుడ్ అనేది మన రెసిస్టెన్స్ పవర్ పెంచుకోవడానికి ఈ ఫుడ్స్ అనేవి మీరు తీసుకోండి ఫ్రెండ్స్. థ్యాంక్స్ ఫర్ వాచింగ్ మై వీడియో. బాయ్ బాయ్.